ตะดีตมารีปัญญาอัตตัจฉิบาเลยถ้าจังยัมพายากะเตยอัตถวาระอยังอศีลปีไปมะลุยัมพายากะเตยอัตถวาระอศีลปีผู้ဆိုတာရှိเนาะအဲ့တော့ကိုယ့်ဟာကိုနားလေအောင်조사ကြဖို့လိုတယ်ပေါ့အศีลပြေခါဆိုတဲ့အခါကာလမျိုးမှာဘာကြောင့်အศีลပြေတာကိုရတာတော့ဘာဘုလို့အศีลပြေတာတော့ဆိုတဲ့အကြောင်းတရားလေးတွေပေါ့တတိနဲ့ရှာတတ်ဖို့လိုတယ်ပေါ့ အရှင်မပြေဘူးဆိုတဲ့အခါကာလမျိုးမှာလည်းပဲဘာကြောင့်အရှင်မပြေတာကိုရှာတာတော့ဘာဘုလို့အရှင်ပြေတာတော့ဆိုတဲ့အကြောင်းတရားလေးတွေပေါ့တတိနဲ့ရှာတတ်ဖို့လိုတယ်ပေါ့အရှင်မပြေဘူးဆိုတဲ့အခါကာလမျိုးမှာလည်းပဲဘာကြောင့်အရှင်မပြေတာကိုရှာတာတော့ဘာဘုလို့အရှင်ပြေတာတော့ဆိုတဲ့အကြောင်းတရားလေးတွေပေါ့တတိနဲ့ရှာတတ်ဖို့လိုတယ်ပေါ့အရှင်မပြေဘူးဆိုတဲ့အခါကာလမျိုးမှာလည်းပဲဘာကြောင့်အရှင်မ
ကိုတရားစကားပြောတယ်ဆိုတာကသလိုအရှင်ပြည့်ချင်းအရှင်ပြည့်ချင်းကိုဖြစ်စေတယ်တတဝရိယတတိတမာရိပညာလို့ဆိုတယ်ဒီအိန္ဒြေ၅ပါးဖွ၅ပါးရဲ့အတက်ကြဘူးစဉ်းစားခြင်းပြီးတော့အဲ့ဒီတရားဝန်တရားတွေမိမိတဏ္ဍာမှာရည်သွေးတွေမြင့်လာစေဖို့ဒါတရားတွေတန်နေဖို့ဝရိယတရားတွေပြင်းထန်နေဖို့ တရားစကားဆိုတာဟောပေးဖို့လိုအပ်တယ်နာယူမှတ်သားဖို့လိုအပ်တယ်ပေါ့နော်ဒါကြောင့်တရားနာတဲ့လုပ်ငန်းကိုတရားဘာဝနာအားထုတ်ကြတဲ့အခါမှာမဖြစ်မနေလုပ်ကြရတယ်ပေါ့သို့တော့ဟိုဒီလိုတရားအားထုတ်တဲ့အခါမျိုးမှာမြေရန်တရားတွေကခဏခဏနားထောင်နေရတယ်ဆိုရင်လည်းပဲအရင်ကြီးအရှင်မပြေလာဘူးအားထုတ်တဲ့ခြင်းအားထုတ်နားတဲ့ခြင်းနာတွတ်တူအရှင်ပြေပြီးလိုက်လျောညီတွေဖြစ်ဖို့တော့ လို့တယ်ပေါ့နော်တတိယနေ့တရားအထုပ်ကိုရောက်လာကြတဲ့ဒကာမပေါင်းသူတော်ကောင်းတို့ကိုဦးရင်တို့ပါတရားဟောပြခြင်းလည်းရှိလို့ရှိရင်သယုတ္တနိကေသဂ္ဂရဝကတန်ယုတ်ပါဠိတော်မှာလာရှိတဲ့ဝဇိတာဘိက္ခုနီတုတ်တန်နဲ့သေလာဘိက္ခုနီတုတ်တန်ဆိုပြီးတော့တုတ်တန်တရားဒေသနာနှစ်ပုဒ်ကိုအချင်းချုပ်ပြီးတော့ပြောပါမယ်ဒီအကြောင်းအရာလေးတွေက တရားဓမ္မကိုနာယူတဲ့အလေးအထများတဲ့ပုံကိုယ်တွေဆိုလို့ရှိရင်ကြာဘူးနာဝရှိထားကြပြီလားအကြောင်းအရာလေးတွေပါသို့တော့ဘယ်တော့မှမယိုးနိုင်တဲ့အကြောင်းအရာလေးတွေလို့ဦးဇင်းတို့ထင်တယ်ဒါလေးကိုဖတ်ကြည့်တော့ဒီဦးဇင်းတို့လည်းပဲခန့်ငယ်ငယ်တွေကစဒီအကြောင်းအရာလေးတွေကိုရင်းနှီးခွင့်ရပါတယ်သို့တော့အခုအချိန်မှာဒီအကြောင်းအရာလေးတွေကိုကြည့်လိုက်တော့လည်းပဲ ကိုယ့်ရဲ့စိတ်ထဲမှာတော့တမျိုးတမီအဖြစ်တော့အတိပါတော့တိုးတိုးနေတော့မဲ့ပေါ့ဒီအကြောင်းအရာလေးတွေကိုဖတ်တဲ့အခါမှာအတိညာကိုတော့ဒီအကြောင်းအရာလေးတွေကတမျိုးတမီဖြစ်ပေါ်သွားနေစေတော့မဲ့ပေါ့ဒါကြောင့်ဘယ်အချိန်မဲနားထောင်နားထောင်မယိုးနိုင်တဲ့တရားစကားလေးတွေလို့လည်းဆိုရင်နော်အထူးသဖြင့်ဒီဘိက္ခုနီမာရိရဲ့အကြောင်းကိုပြောခြင်းရဲ့ရည်ရွယ်ချက်တစ်ခုက တရားအထုတ်ကြတယ်ဆိုတာများသောအားဖြင့်ဒကမာကြီးတွေပဲများတယ်နော်ဒကာကြီးတွေက
Jogi tiama seyau dong shibu meluai hubo. Tima aku tegai di yang nese lau shide suda. Ta toto aku nyare kena mo no. Dada kuma jidi nyare tia atu jare poku di rema. Peku ni di ye jang hub jowa ta lebe. Demi wa apshe tega ma jidi dua apshe siya. Shinai kong ye lo tilo lebe dui mi rebo no. ตาจังวจีดาภิกขุณีมาเยอาจารย์เอียมเจ้าจีอาแล้วสอพระเลขะกะวจีดาภิกขุณีชุบิรญาณอนตะเมตติภิกขุณีมาตะวาชีเดยัวยันตะวายะหนาผิดปีดาบะเวสีระสิ้นตวาเกิดโตตะเมตติญาณชีเดปกโกโลติโลแล้วเวสุนัยเนตะนี่รอไอ้ภิกขุณีมากะ ก็สีดวงเจ้าเนี่ยมณีมวยมาชื่อเตออุเทมาเตียบาวนาโหนะลงตื่นปิ๊ดอีเจนญาตะเรียนต้องปิ๊ดเนี่ยแหละไอ้ฉิ่งมาเนี่ยสวดพญาเนี่ยเนี่ยสวดพญาเนี่ยอสมมาโหไล่นาญาเนี่ยปกโกฤดิโหเมเรลุโหลน้อมเสร็จนี่แหละอันเนี่ยปี้นี่แหละมันนะสวดชื่อเนาะถ้าตะจั่วแล้วเวมันนะโกกิเลสตาเตียโหมันนะโหลเผ่อราอะตะเก นวตวดีนับจีก็มานัสสุราชื่อดาหมดพูโลตะชั่วแล้วเวดีโลล้วนๆมามายอกจะสุจะได้ปกโกนี่แหละชื่อได้มังคมานัสสุราชื่อเนาะพุทธวดีนับจีก็มานัสสุราตะเกชื่อได้ไอ้นี่มานะก็ยောက်ลาไปတော့ไอ้นี่วจีดาภิกขุณีมาโหเจ้าหย่อนตัวอ๋อตะเนียอาภิเษกอนาวเสียผิดไปတော့แล้วดีเนียก็นี่ถะตัวอ๋อนาวเสียไปได้ตะโบอเนเน กาถาตะบุลาปิรอยุดเตเรอิริมานะกะเกนายังปกโตตัตโตกุวันตัตตะตะกาละโกกุวันตัตโตตะบุปปันโนกุวันตัตโตนิโรสติเตเดเวกาบาเปียวเลยโซดอเกนายังปกโตตัตโตหอริตัตตวะโซดาโกบะดูกาลุฏฐาละเดเดทิตัตตวะโกบะชูลุฏอัตตะเลเกนะเบตุติอะยันตัตโตหอริตัตตวะโก ปกติปิลุอัตตะเลกูอันตัตตะตะกาละโกตัตตะตะหริตัตตวะโกกาละโกปิลุฏฐาปิลุฏฐะเดปกโกกูอ่ะไม่รู้เลยถ้าดีตระวะโกไม่รู้ลุฏฐาล่ะโหลบอกล่ะกูอันตัตโตตะมุปปันโนกูอันตัตโตดีโลสติบ้าจองดีตัตตวะก็ผิดล่ะล่ะดิบ้าจองดีตัตตวะก็ชุบยอกตัวล่ะดิแล้วอลุนลีเนี่ยเต็มมีคนโหลเลยสุไนมาเนาะ ทีนี้มาตรีท้าเสียตะคูว่าตัตตวะဆိုတဲ့စကလုံးကိုသူအကုန်သုံးသွားတယ်။ဘာကြောင့်တတ္တဝါဆိုတာဖြစ်နေတာတော့ဘာကြောင့်တတ္တဝါဆိုတာချုပ်သွားတာတော့ဒီတတ္တဝါကိုဘယ်သူကလောက်ထားတာတော့အဲ့လိုမေးတဲ့အခါကျတော့ဝိဇိတာဘိက္ခုနီမကကာထာ၃ပုဒ်ရွတ်ဆိုပြီးတော့မာနရဲ့အမေကိုပြန်လဲတုံ့ပြန်နေပေါ့။ကိန္ဓုတ္တောဒီပစ္စေတိ มาราดิฐิกตันตุติตุฎะติงคาระปุญโซยะนยิตะตัตตุปาลัพพติมนาติเบยาโหตัตตวะโลติงะยงจีณีดาเลติกิณฑุตัตโตติปิสสิติเบยาอีโหตัตตวะโลติงสิเทกะยงจีณีดาเลติเท็นณีดาเลติฐิกตันตุติเบยาเยปอมามายุเนอยูชาจีผิดณีดาเลติ ဘာကြီးကိုတင်ရတတ္တဝါလို့ထင်းနေတာတော့လို့မေးလိုက်တာသူကတတ္တဝါဆိုတဲ့စကားနဲ့ကိုင်းပြီးတော့ပြောတာဆိုတော့သူ့အဲ့လိုပဲပြန်တုံ့ပြန်လိုက်တာဘယ်အရာကိုတင်ကတတ္တဝါလို့ထင်းနေတာတော့တဲ့ဒါကိုသူကစာလုံးပေလို့လေးပြောရရင်ဘယ်အရာကြီးကိုတတ္တဝါလို့သင်စီထဲမှာယုံကြည်နေတာတော့တဲ့တကယ်ဆိုလို့ရှိရင်နေရတာတတ္တဝါလက်ပတိတတ္တဝါဆိုတာပရမတ္ထအဖြစ်ထင်ရှားမရနိုင်မှုမရှိဘူးတဲ့တတ္တဝါ
Di sekali ya, yang terbaca dia kau. Lauda tengkara bongso ya, tetet to tengkara tu ya asu bongi bar. Ada wasola, permata absen tensha, mesiu de, meja abu de. Pecari nado no, peyari gua tengah ada walu yang jini dah le. Bayi apa mati ya, mieni kahmari dah do. Tiga solusi yang ada wasola tensha mesiu.
เทศน์ชาဖြစ်နေတာကတတ်တတ်သင်္ခါရတရားတို့ရဲ့အစုအပုံကြီးပဲသုဒ္ဓသင်္ခါရပုံစောရတိစကားလေးကိုတိတိချာချာလေးနားလေးဆွဲအောင်မှတ်နော်သုဒ္ဓသင်္ခါရပုံစောရနော်သင်္ခါရဆိုတာအကြောင်းတရားတို့ကြောင့်ဖြစ်နေတဲ့တဘာဝတရားသုဒ္ဓဆိုတာတတ်တတ်တခြားဘာမှမရောဘူးပေါ့နော်ဆိုလိုတာကသင်္ခါရတရားတတ်တတ်ရဲ့ပုံစားဆိုတာအစုအပုံကြီးလို့ပြောတာဟုတ်လား ပဒတုရဲ့စကားကိုပိဒဗံတရားတို့ဘာမှနားမလဲကြတော့မရှိဘူးနော်။ဘာကိုဘယ်အရာကြီးရဲ့ပုံမှာသင်္ခါဒါကြီးကတော့တတ္တဝါကြီးပဲလို့သိစေတဲ့ကယုံကြည်နေတာတော့တကယ်စင်တဲ့တတ္တဝါဆိုတာပရမတ္ထအဖြစ်သင်္ချာမရှိဘူး။တကယ်ဖြစ်နေတာကအကြောင်းတရားတို့ရောက်ဖြစ်ပေါ်နေတဲ့တဘာဝတရားတတ္တရဲ့အစုအပုံကြီးလားတကယ်ဖြစ်နေတာ။ဘယ်လိုလေးပြောတာနော်။အဲ့ဒါကိုသူကပို့ပြီးတော့နားလေအောင်ဥပမာပေးပြီးတော
ตัตโตระโทอิติเอวังคันติตัตติตุหฏิตัตโตติตมุติหุบมาเนี่ยเปียวมาเลยสุรุษิเองกัตตัมปาละเองก็อสิบายนี่ชุถาไล่ได้คําว่าหฏิตัตโตระโทอิติยถาสุเรนัมเมหาဖြစ်ပေါ်လာတယ်တဲ့အဲ့ဆိုဘုရားလက်ထက်ကမြင်းလို့ ਨੇ ဆွဲတယ်မြင်းယထာဆိုတာရှိတယ်ဒါကုလည်းရှိတာပါပဲအဲ့ဒီယထာဆိုတာ เองาอสิบายนี่ရဲ့အစုအဝေးပဲเนาะဘိန်းတဲ့ဘိန်းရှိမယ်ဝင်ရိုးရှိမယ်ယထာတန်ရှိမယ်ရှေ့ကမြင်းဆွဲမဲ့နေရာကเนาะတဘိုးတုံးလိုနေရာမျိုးသုံးမဟုတ်เนาะเองาอสิบายတစ်ခုခုရှိနေမယ်လက်ရန်တွေရှိမယ်ဘောဟာအမိုးတွေရှိမယ်အကားတွေရှိမယ်အခင်းတွေရှိမယ်တစ်ခုရင်းကိုတည်တည်ချာချာတွက်ကြည့်မယ်ဆိုရင်เองาอสิบายတစ်ခုစီရဲ့နာမည်ဟာထင်ရှားတယ်တိုးတော့အဲ့ဒီเองาอสิบายဒီအလုံးစုလိုက်တဲ့
Enggak sih, baik dekuzi gu, siapa biro polai mesuhin lo. Jatah suren dah meh, jauh dah le. Pengin gua lanjut tu biro, dah jatah lalu meh. Pengin ada tetet tu mana meh, pengin suren dah meh si bida. Tapi dah doh nale bida wah, hula. Jatah ada sini lo pilih dia sula. Lo ada enggak sih, baik ni, tibi sulu, suzi mih doa lah gu, jatah ada sini lo kora. Tapi apa sih jatah suren, dabawa tetet, tiensha, mishiu. เองอาศัยไปนี่สู่เว่ยเว่ยที่เกิดชีเลยขณะกูยิ่งอยู่ยันท่านเนี่ยอุมาเบียร์เนาะแต่ว่าน้ำมันรูปแบบนี้เสียดายงูมีอาสวาเย็นตันเสียมะมีอาสวาเย็นตันมุชิมะที่จะเข้ากูปีโร่น่าเลยไม่พอแต่เนี่ยเพียงเลยเลยที่เจ้าอย่างนี้ที่กูเสียดายเนี่ยอาเพียงหลงดังมุชิมะเลยน้ำมันรูปแบบนี้เสียดายงูเย็นตันเสียไหนเนี่ยพอพวกกูตัดตัวมาหกหู ตัววันเดียร์เราอยากสู้วิญญาณแบบเช็ดเดชุลาลีกูบีโรชิยังตัวเจ้าท่านเนี่ยอุมาเบล่ะคุกเข้มอยู่ในท่ามอยู่ส่วนเนาะก้าเนี่ยอุมาเบล่ะยานังเขาเนี่ยบ่ก้าสุดเลยอยากกูเอ็งอาศัยไปตะคุจิตะซาจิว่าอุลีเดนน่ะลีดีก้าซาวายาจูลีดีก้าซาตะซาดีอะกงลงชุลัยเมื่อสุลุจิก้าสุดเลยเนี่ยเมียเจ้าตัวเลยเสนาเนาะ ก็โน้ตหาดูหน้าเมนูดีดีสิเนี่ยเราจะเชื่อเส้นอะไรก็เอาหน้าว่าที่ก้าสุดเลยอุตส่าห์ล้วนแต่เอ็งอาศัยไปเดียกโกงโลซูจิมิมะโอ้ปีไหนเนี่ยเราส่งไหนเนี่ยตอนไหนเนี่ยลาไหนเนี่ยสุดเลยส่วนตัดดีก็พอละตะคุจิตะคุจิก็จะทำให้สุดเลยเชื่อก้าเอ็งส่วนตัดดีฮะไม่ใช่อู้เอาเดี๋ยวมาละ เออเราไปดีขนาดกูยี่ห้อดีขนาดงาบ้าเลยเว้ยกูนุ่งสินดีจ้าสูจีเนี่ยมาได้เลยตู้เย่ส่วนยี่ตัดดีก็ทัวร์ละอ่ะโยนในน้าโยนในน้าลงในน้าไก่ในน้าตู้ในน้าเจ้าในน้าดิฉันเจ้าเนาะตะคุจีพิชดาเว้ยสูรุจีเอริสวาทัวร์ละเลยอาเจ้าไม่ใช่อู้พอดีเจ้าเนี่ยปัตตบีโรสิอาจิอุชยองยี่ท่าเลยเพราะว่าเจ้าน้าสูเลยสามารถดูสิเลยเออเราจะลงสิเนี่ย พัจจีเจเจเอริเจ้าอย่างกูเสียยาที่บอกว่าที่ขนาดกูการเจเนอุมาเบบีโร่ชีทันอันนั้นลีนเดเจ้าอย่างว่าเว้ยโอ้ย้อนโนจินสุราชีเดปองเสจินสุราชีเดย้อนโนยุยย้อนโนทาร์เดสุรุชีสวามิทวะกูเลยสินิจยาปองเสมาสวันทัดดาร์เด
ตัวอย่างว่าสู้ก้ามาชีเดเองาสีใบนี้ว่ากงลุงชกชกบีร์ว่าขึ้นยี่บ่มากงลุงเช่นเชื่อบีร์ว่ากงลุงย้อมวยท่าไรไหมเอ็ดดิบจีสีสู้บ่งยี่กับจีนไหนนั่นละจีนนั่นย้อนเราย้อนท่าไหมเนาะเอาละได้ไหมสนิทจะป้องเสร็จท่าละมโหหูย้อยยงไม่ย้อนท่าละเอ็ดดิเองาสีใบนี้ว่าสนิทจะป้องเสร็จไรไม่ส่วนตู้เนี่ยเนี่ยตู้เอาเงินยาได้ไรไม่ส่วนเนาะเอ็ดดิกาละ แล้วรู้ว่าเด็กพี่สิ่งกุมจีจงตัวพี่เชื่อแต่มองรู้ยาเลยอ่ะส่วนทั่วเลยแล้วรู้ว่าดีบวกขนาดอะไรเว้ยอารมณ์สนิทจะป้องเสร็จทามาตัวส่วนทั่วเลยย้อยยงย้อยทายเนาะส่วนทั่วบูเลยป้องเสร็จทามาอันนี้ป้องเสร็จบูอ่ะน่าเลยว่ายังแค่เด็กแต่ในนี้ลีนเนี่ยแทบไม่ได้เบียวจีนเว้ยนี่เนี่ยดีขนาดกูสี่ใบนี่แต่บ่าวเดียร์สี่ใบนี่กูป้องเสร็จทามาเลย กิเลสตาเดียรีนิวรณ์ตาเดียรีอาตวะเดียรีโยกาเดียรีขันธ์ตาเดียรีนอกสีเดอันนี้เนี่ยป้องเสด็จทาราชีเดจูนี่เนี่ยป้องเสด็จทาราชีเดนอกยูซิมุนี่เนี่ยป้องเสด็จทาราชีเดเจ้าอาตวะอันนี้เนี่ยป้องเสด็จทาราชีเดปูลามุนี่เนี่ยป้องเสด็จทาราชีเดป้องเสด็จมุป้องเสด็จนี่เดียป้องเสด็จทาราเอริป้องเสด็จได้ขาจารอสุดท้ายก้าบีซีดีกูสินิดเดียป้องไรลูกชีก้าบีนายเนี่ยสุดเลยส่วนทั่วเลย แล้วเวลาที่เดินขาดเดียดบ่าวเดียดอยู่สนิทจะป้องสลายเดชีมาไม่ใช่ที่อาบเสียงงาสุดเลยปกติแต่ว่าตัวยี่ทั่วหลายเลยแต่เมื่อเอ็ดอะไรก็ไม่เข้าหูเลยธรรมะตัวบ่าวอาบเสียงส่วนนะเพราะว่าสุดเลยส่วนทั่วหลายเลยเสียเยอะลุจีเลยนะแต่ว่าปกติเด้อชอบยานะสนิทจะปูบีรอที่ดีใจอยากตีเลยอาพบว่ากูสามวันนั้นไม่เลวแบบเจ้าเลยเพราะว่าเจียนนะลุลินเด็ดเด็ดสามวันเลยเด็กบ่าวไป เราพัจจิกูดีมาวจีราไปกูดีมาว่ากันนะว่าเนี่ยอุมาเปียรู้เสียท่าเนี่ยอุมาเปียรู้ทุกข์ทุกข์ก็เจียนเดเจมเนาะยังสุขทุกข์สวัสดีสาวท่าเลยเจียนเดเจมไปเอริยังงานยังงานสวยงามเลยสุรุษีตุเลปีเมตวามเหรอเนี่ยสวยแล้วกูไล่เหรอเอลูกเวดการมาอุจินุติขันนากูยี่อะไรเว้ยน่าสิสวยแล้วกูไล่เนี่ยจะเอาชิวละชิวเลยลูกชายเนี่ยตัวเนี่ยล้านเนี่ยเบี้ยวเนี่ยสูเนี่ย แต่แกจะแกก็พาเลยลุงเบี้ยเป็นข่าวเดี๋ยวเราเย่สูวีสูบุญยี่เว่บอกว่าตัดดอกสุดละมาหกูเลยอะไรก็สนิทจะกว่ากูไปชาบีรอชีเดปุ่นโลเลยบอกถ้าบอกว่ากูมีอารมณ์เพียงสูวียิงอาบกูเพียงสูวีทาร์เลยลุงเนี่ยสวาบยามหกูละเพราะเนาะสูวีดมิวน่าสูวียี่เลมิวสูวีสุดเลยสกาวปารีโลเปโลโตโนขันดาโลโตเน เอาละเจ้าดีสูวีก็อยู่เบิกขันนะอยู่เบิกขันนะเจ้าเลยเวสินิติจักว่ากูลีลาสันสิบปีเราวิบันจีนาดีอยู่เบิกขันนะสาวสูวีอยู่รวมยันสูวีทารุเจ้าสุราประมาณลุยโยชินยันเจ้าอายะพบยันเด็ดเดียรุติโลดีเบมยาวละกูมีเนียเลยสเปมวิสาชีบวาสุติโกวังยี่ห์พบยันเด็ดเดตบาวัดยาเยสูวีสูบุญยี่เว พ่อเปลี่ยนเด็ดๆอย่าเลยลูกมีมุมเดิมๆจะต้องมาป่าวมีเรื่องพ่อเปลี่ยนเด็ดๆเอาเลยพ่อเปลี่ยนกี่เด็ดเอาเลยพ่อเปลี่ยนกี่เด็ดเอาเลยพ่อเปลี่ยนอุ้มเองเจ็ดเดือนดูไม่เอาอุ้มมีเรื่องพ่อเปลี่ยนกี่เด็ดที่พ่อเปลี่ยนกี่เด็ดสุดาลีกูโยชินชินลีบอยันลีน่าเลยจีมีวันมองว่าจุดทั่วลาวาซาก้าปงลีเนี่ยคู่ปงเนี่ยเปล่ากว่าชาติบาลีรู้เช่นนี้พ่อเปลี่ยนกี่เด็ดเลยเอาเดิมเอาละคุณล้อเสียก็เจ็ดเดือน
jing. Karena aku sih bayang dia, amir dah lalu lalu ni, dah malai siang dah naik mahu. Hola, sebab muli dia ada amir dah tua ni dia, jiwa dia ada amir dah leh ni dia, lepas ni dia sudah amir dah tua ni dia, cuci dia jiwa dia ada amir dah tua ni dia, terus matu dia ada amir dah lepas ni dia. Tukar aku Allah cuci dia, cuci dong sudah sedang tu Allah cuci mama ho. Tua ni tu jangan jauh sesat biro palu ni, lalu ni jaya, si ni jaya. Hola. Anak uji jadi jam yang kuat tu, dia pusing yang dia pulu ni, mana? Ada juga si uji tu, mimpi biru ni dia, nauta bahasa uji di sini, nasi uji di sini, nasi uji jalan suku lono, nenek lono, cemian lono, ni semua pelaga, lembu pun biru dong, hoya ni. Kuih ni kena subiru, kanzamu suwe, lono nejewa ni, kanzamu ye, lono nejewa ni, nasi jawa tu.
ตะเมหินซ้าได้คําမျိုးมาอย่าก็อนุမျိုးดิกวยปะนี่ล่ะโหจ้องปุบพี่แล้วขันธ์5หมู่မျိုးๆဖြစ်နေတယ်ရှင်တယ်ဆိုတာလေးတခုတည်းမှာတော့ဘလို့ရှင်တယ်ဘလို့အနန္ဒီနဲ့ရောပြီးတော့ရှင်တယ်လေးလေးလေးရှင်တယ်ပေါ့ပေါ့လေးရှင်တယ်နမတက်လို့မရတော့အောင်ကိုပဲကျေပြန့်တယ်အဲ့ဒါချို့ဝေဒနာတွေချို့ခံစားချက်တွေကိုနမတက်ဖို့မလွယ်ဘူးဟုတ်တယ်မဟုတ်လားတဘာဝတရားကပြင်းရတယ်လို့မလွယ်တော့အောင်ကျေပြ
ตัวเนี่ยเนาะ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 เนี่
ตะเนี่ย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 เนี่
ပါရီတော့တင်ညာလေးပေါ့ဟုတ်ရဲ့လားအဲ့ဒီတင်ညာအဆောက်အုံဘယ်လောက်ကြီးလဲဆိုတာတေချာစဉ်းစားကြည့်လေကြေလေးပါပဲဟုတ်တယ်မဟုတ်လားဘာလုတ်တဲ့တင်ညာလုတ်တဲ့ဘာမလုတ်တဲ့ဘူးညာမလုတ်တဲ့ဘူးအဲ့ဒါတင်ညာတွေပဲလေလုတ်တဲ့တယ်ဆိုတာပါလေတင်ညာပဲလေမထားလို့သူလုတ်တတ်တာပေါ့ဟုတ်တယ်မဟုတ်လားတင်ညာခန္ဓာအဆောက်အုံကြီးနော်ပြီးတော့ပါလာတော့သင်္ခါရတွေ သင်္ခါရဆိုတာပါလေလွယ်လွယ်ပြောရင်သင်္ခါရဆိုတာတုံ့ပြန်နေတဲ့သဘောပဲ။ကောင်းတဲ့တည်ရင်လောဘနဲ့တုံ့ပြန်တယ်မကောင်းမှုတည်ရင်ဒေါသနဲ့တုံ့ပြန်တယ်။သတိတရားမြဲတမ်းတုံ့ပြန်နေတယ်။အဲ့ဒီတုံ့ပြန်မှုကလည်းအမြဲတမ်းသမယိုးကြသွားနေတာ။ကောင်းတဲ့တည်ရင်လောဘဖြစ်ဖို့ဘယ်သူမှလည်းသင်မပြရဘူးကြိုးလည်းမကြိုးစားပါဘူး။သူကသူလောဘကဖြစ်နေတယ်ဘယ်တော့စိတ်ဝင်စားစရာကောင်းလဲ။စိ
Adi tu biang mudi ka. Kaya kang uji kang mendonga apsi kang shiro ma chi biro biro ma shiro le biro lu miya wula. Shari. No. Adi tu biang mudi su uji ka wu ma chi je wula. Chi je le. Tengka le kana. Adi wile na tengya tengka ra shure di na kana asu uji le guha. Adi ka wala wengya le kana shure timu su uji wu. Chayang biro psi jara lo su na ne timu wengya su uji ka kaya we adi ka we. ถ้าจังได้ที่สวดพระจีก็ยุทธะติเรมาติโสหาอธิกาဖြစ်တယ်တဲ့မိတ္တနန္ဒတိเรมาဝိညာဉ်ဟာအဓိကဖြစ်တယ်တဲ့တိပီမာကျန်တာတွေဖြစ်ကြလားဒါကြောင့်မနောပုပ္ပင်္ဂမတ္တမှာမနောတိတ္ထမနောမယမနတ္တသီပတ္တနိနာဘာတတိဝါကရောတိဝါတတောနာဒုက္ခမတွေ့တိဆာယဝအနုပါယိနိဟောနန္တရားတွေထဲမှာ มโนมนะဆိုတဲ့စိတ်ဝိညာဉ်ဟာခေါင်းဆောင်ဖြစ်တယ်တဲ့သူကအကြီးကဲဖြစ်တယ်။ကောင်းမြတ်တဲ့စိတ်ကြီးလည်းနဲ့စိတ်ကလေးနဲ့လုံးမပြောမယ်ဆိုလို့ရှိရင်အဲ့ဒီပုဂ္ဂိုလ်ရဲ့နောက်ကိုချမ်းသာဒုက္ခတွေဟာအရှင်လိုက်တယ်ဥပမာကိုယ့်ရဲ့နောက်ကိုအရေးဟာအရှင်လိုက်တယ်လို့မျိုးပဲလို့ဓမ္မပါဒပါဠိတော်မှာဟောတယ်ပေါ့နော်။အဲ့လိုပဲဦးဇင်းတို့မနောပုပ္ပင်္ဂမတ္တမှာမနောတိတ
ยุ่งเย็นเนี่ยสิเนี่ยอุลังชูด้วยเนี่ยสิเนี่ยเราไม่เปลี่ยวไม่สวยไอ้ที่บอกกูยังเราบอกสิ่งนี้ดูก็ไม่เลยเลยเนี่ยอุปมาเว้นสองนวลละชี้ยาเย็นเราบอกดูสวยจ้าเลยเลยเลยเป็นยังไงก็สิ่งไรนี่เราไปแต่จากนั้นที่อะไรเรามาจูบของสองเรื่องนี้เว้นเนี่ยตีมุตุเลยอุลังชีมาเลยสาวยิ่งคู่ลุ้นเนี่ยสิเราเนี่ยยังสิ่งนี้ก็ตีเลยตีบีมาขันซาจาระมาตาจาระต้องยังจาระเนาะ อันนั้นมีอยู่สองตีเลยอันนั้นมีอยู่สองตีเลยยาดามีอยู่สองตีเลยตีเลยตีเลยสุดท้ายวิญญาณว่าจะมีอะไรเช่นเป็นมีอยู่ไปเนาะชาวมีอยู่ไปเนาะวิญญาณนั่นจะชาวมีอยู่หรอมาตาทายาเลยเนาะแต่เสียบาลีมาวิญญาณนั่นจะชาวบาสีเอาละ
Ada dekat mana tu sini ye buah, balilu me, jadah rezenlu, kah rezenlu. Tengah asyik main di sini dia bangsa dah, dah jauh aswan tua ni. Tukujen lima aswan mesiu, sini dia bang dah lule aswan terda. Bang dah gaya yo yang yo mui dah macam ni, bah aswan mah mesiu. Ada adik terbawa dia aku nale yang dari aku balut dapat lulus. Aku lomu siap siap biro, jadi pun lulus. Tahu sih sih biologi lah. Nak kena kuji aku niannya siap biro, terjadi terjadi siap biro, jadi tenen aku. Nak nanti hari aku terjadi siap biro nale bosnya, tidak malu aku. Dalam betul dia macam ni, no oh di luar pasal biro, jangan jual sesi biro. Si boleh dia terbawa lulus nale naik malay. Sekarang umat bumi dan sisi lain tiba aduan. Sebenarnya itu terjadi temuan di bumi dan cipta. Alah semua itu terdolis di dalam nama dua berisi dan yang jenah naik. Bukan ada wasilah tak kaya di ti neyatuan naik. Tahun dan negara tahun dan yang jual bumi cipta di kanan aku sejati lebat ni lah. Nampulun ini lebat ni le. Dah tiba loh, no? Ada mula. Sama mungkin ciri leliti doa jeda jauh jauh dengan ciri sahaja dibiarkan. Tunggu nampu doa kuasa dah. Bagi kuasa dah, belum bondran siri, belum lalu lalu dekana gosian dah jeda belum tau gubju re. Bayar masih nama masih bu masih masih dah jiwa beti sian dah bodoh ka. Bawa utara jiwa ni dah masih he masih bu. Ada mula. Tadi kana gosji selal lepas sian dah nampu doa. Tadi sah utara jauh main saya asal uhu pihup pihup biru tidak mesuhi dah mengaji niyan niyan dah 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 jauh masih hula sihre. Rawaji dah begini mala, no, bagus tak doa sura. Tensha masih hula, tetet tengkara dia roya subuh ni pihde. Ubuma engaya dia subuh ni loja thalo koya dalamyo. No, tabawa dia hari subuh bangsu dah lahue. Tak ada walau temu jari, ibu kandi tu tandi tu, hati tak ada di temu di. Ibu kandi tu tandi tu, kandi tu kanda sudah tahu nuri nebjor, na. Kuli lebay mahu alau, ngamu payu nebjor tuan, hula. Di kana apa tinjam si ni tahu, tak ada walau temu jari apa, dekai tak ada walau sura tinjam si, tinjam si dah apa le. Tetet tengkara dia roye asu bungji lah tinjam si le. Jadi emak dia aku tiada ni, mati dia ni. Lama betul no. Jadi emak dia aku tiada. Tak gaya titi aku nyaji neva sih. Tak gaya titi aku neva nyaji cuza ya ni. Jauh deh. Tapi jadi titi aku kaya ni, cuza ya ni. Rasanya biro. Tausung kata lini, jadi uzi dah begu ni mama. Lini tetap biro, jauh ya ni. Dukha mewahi tambodhi, dukha nititi widhisa, ninyan dara dukha tambodhi, ninyan dukha niru sedi. Dikata dikata, kangen reya sa ujino, yantabho jalo, nukdhema tu ni. Dukha mewahi tambodhi, dukha nititi widhisa, ninyan dara dukha tambodhi, ninyan dukha niru sedi. Tiba kapabhyo lo. Dukha mewahi tambodhi, dukha di webshini ra. Dukha titi widhisa, dukha ve tibiyo, dukha ve chodhara. Ninyatara dukha tambodhi, ninyatara dukha nirausati, dukha madhavata cha pshinira bhamam shiru, dukha madhavata cha chodhara bhamam shiru, pshibhishuyeno era dukha ve. No apshitiyavu dukha lo, shishinlele, tudamaya nyaya, suyeno yamaya. Bahaya psi lari psi dia di kamu ni tak boleh mahu bahaya unsur psi biye mau cakap ya siapa psi dia dua jam kamu ni tak boleh mahu bahaya psi cemah macam mana lah bahaya psi cemah cemah jila lah no sendiri ame lu suruh dah mahu aman dia ame lu suruh dah bahaya psi ni lu bebio bebio elah lu kamu ni lu macam mana bahaya lu bahaya psi cemah macam dia lu be hula kamu ni suruh suruh lah abah yang joni jalan lu suruh ni. Tegaknya kau kau susu kau nol dunia so, pisum jauh betul eh. Pemasa kau ni yo yo lip jua eh. Aduh dulu ni nu nu rejibe lup jom esok ni, jauh lu jah eh. Tiba dia apa rejibe jibe lup jauh lu deh jah eh. Sila deh dia dia kau nol dunia so, jauh betul jah eh. Ita yang kau ni deh ayam ni so, dekala malu ujian dulu ayam tinggi je ni, tak ujian dulu dia time apa. Nita yang kau ni ayam ni so, ayam tinggi je ni, boh. Tenjijin, tenjijin, apa biro kau ni cerita. Amam tiro tenjijin, tenjijin cerita, pelara. Odeh mula.
ตะเกียงนั้นก็อัจฉริยะอัจฉริยะเนี่ยสุดแล้วไม่รู้ล่ะอัตเตสิทธิ์อัจฉริยะสิทธิ์ขันธ์ซาเจติกูผ่องเป็ดไหนหมดด้วยอมันเตียะก็ไม่เอาลุอ่ะไม่ป่ะอมันเตียะก็บาเลยสุดผ่องเป็ดตัวได้ตะพอเว้ยเข้าใจหมดล่ะอนิจจังเนาะอะถ้าก็อธิกะเว้ยหุล่ะไอ้อนิจจังกูตีโลชิยดุขะหลุเปล่าล่ะวิญญาณจะไม่ใช่ ဒီမှာမတီးမြဲတဲ့အရာကိုကောင်းတယ်လို့ဘယ်လို့မှပြောလို့မရဘူးဘွားကိုထင်နေကြတာနော်ကောင်းတယ်ဆိုတာကတခါမှမသိဘူးဘွားကိုပဲလုတ်ပြီးတော့ထင်နေကြတာဟုတ်လားတကယ်တကယ်ကပါလဲဆိုတော့မတီးမြဲတဲ့သဘာဝပဲဒီမတီးမြဲတဲ့သဘာဝကြီးကိုဘယ်လိုက်မှမရှိဘဲနဲ့သတ္တမယောကြဘယ်လိုက်မှမရှိဘဲနဲ့တကယ်ကိုအရှင်တို့ဓမ္မတိထံကြကြသူ့ကိုဝေဖန်မယ်ဆိုရင်ကောင်းတယ်လို့ပြောမလားဆိုးတယ်လို့ပြောမလား
ดุขะวิดีสะแต่ไม่ก้าวเนี่ยตบาวารีเว้ยผิดนี่ล่ะไม่ก้าวเนี่ยตบาวารีเว้ยดีบิดอไม่ก้าวเนี่ยตบาวารีเว้ยชุบตัวล่ะดุขะก็ไม่ก้าวเนี่ยตบาวารีเว้ยอยู่ชินๆเปล่าไล่ได้หุล่ะดุขะเว้ยผิดบิดดุขะเว้ยดีบิดดุขะเว้ยชุบตัวล่ะดุขะมาตบาได้ชาผิดนี่ล่ะบ่มีสิหูดุขะมาตบาได้ชาชุบตัวล่ะเลยบ่มีสิหูเด้อ ถ้าจำผิดบีช่วยเนาะดุขะหลุนาเลยไล่ผลหลุเลยบ่นี่บ้านสุดาไม่ผิดเตียหลุดีหลุเปล่าจ้าละชีเนาะถ้าเอาจริงๆเนาะนี่บ้านผมยังมองไม่ผิดกูหลุไม่ตีมาอูพระอาจารย์ชีเรียรีอ่ะตัวเราอยู่ดีกว่านี่บ้านสุดาไม่ผิดเด็ดเตียหลุดีหลุเปล่าเลยนาเลยบ่ลงแค่แค่เดี๋ยวหลุสุดยันเนาะไม่ผิดผู้สุดาเปียเสียเลยจำไม่ใช่บ่แค่ด่ากันด่ากันมาดูจริงๆดูว่าผิดจริงเตียเนี่ยผมมาแต่เนี่ยดุขะเรียดุขะเรียบ่เนี่ยจ้าละสุดาเนา
ကျင့်တော့နားလေးဘုခက်တယ်နော်ဒါကြောင့်သူတော်ကောင်းတရားကိုနဲ့နေတယ်ခက်ခဲတယ်လို့ပြောတာဟုတ်လားဒါပေမဲ့အခြေခံကစပြီးတော့အဲကျွမ်းကျင်လေးမှာကျိုးပန်းရင်းနဲ့ဒီသူတော်ကောင်းတရားကိုပဲနားလေအောင်အထောက်ကြပါပါဟုတ်ရဲ့လားအေးအဲ့ဒါဦးဇင်းတို့ဝစီတာဘိက္ခုနီမှာပြောခဲ့တဲ့စကားလေးတွေကိုအနှစ်ချုပ်မယ်ဆိုရင်ဘာတွေ့ရတော့နာမရူပပရိစေဒဉာဏ်ကိုအဓိကပြောတယ်ပြီးရင်ဒုက္ခသစ္စာ
Tadawa sudah peramata apian tinsa mesiu. Dengkara dia ya subuh ni miala pide. Dengar si bayi ni ya subuh itu jatuhalu suya dulu. Di kana ya pibo jengu we. Tadawa lu temu jatawa. Dikai solusi ya. Duka we pibiro, duka we tibiro, duka we cewdora, duka marba pide dalam mesiu, duka marba dekha cewni dale. Mesiu le tadu biola sekaya ni cewpe. Mata jam kau na kau ni. Adu lembjo lai yo. Managa sibye biro, saraya time biwa no sinye biro, tusi time cha no sinye biro, eri nare kue jang pare, tibe kuni wa ngau kong kong tira be, sim chama dam si biro eri nare kue jang pare, nyem nyem nya chire pogo, lulu go chire pogo hama, tung lung chau chau, lulu miya bu chure, tengan zale go lebe, mata yame. Jika aku kakai mama jadi nenai zira aku ye atinya be. Tapi di atinya aku dah lemnya mau di sapu. Atinya si buah si bojong ni gue. Jika tempat tapi lo cuci sapu jem jiula jiji. No atinya kakai mama baca mat tunglu si ajaong mesih. Tapi aku jenuh. Pergi dah beku ni maya ajaong. No. Nada ti lah beku ni maya ajaong gue jauh me. Cawang yari dia tu, lom yam yam bi dua macam lo, na bahasa usang senala, hula. Ada senala malu macam tua, pula macam macam ala sini ni, na. Ada lo usang lo ini tu dah macam lo, mana gak belum milih, no, begitu ni si mana belum pilih, no. Oh ni dah cawang yari dia tu, adu dua. No doh teh masih ni ayat singa biru, dia bawa nak lom ni pion muni deh. Eri tila begini si madiu mana ga solaga luwe jaula biro nausya biro aku. Rau jinu takar aku kata yuk balik oleh ma begini tanya yuk subiro begini mari ye. Mana netu jua aku cikam biro jodoh dari sekali aku mana tiada. Nah, eri tu dah macam mana ga
ติลาเวกุณีมาโหบลูပြောတော့กินนิดันปกตันเบิ่มมากวานุเบิ่มมาตะการะก็กวานุเบิ่มมาตะมุบันดากวานุเบิ่มมานิโรธสติเด้สอดะกะเมโกเนี่ยอธิบายอ่ะตึกพี่တော့มะชานาโหอธิบายกะบลูပြောตรงสุดอีดันเบิ่มมาหอดิอยุคโกกีนะเบดูกะปกตันจุฑาเลยเด้เนาะทิขณากูก็อยุคโหลပြောดาเลยก็อุเนี่ยก็บ่จะเบิ่มมาอยุคเอาล่ะ အခုခေတ်နေနေဆိုရင်ဒါဒါလေးကပို့ပြီးတော့ကျေပြတ်မဲ့စဉ်းစားကြရအောင်เนาะစီလီကွန်တွေနဲ့လူယုတ်ကလေးတွေလှုပ်ထားတာမရှိဘူးလားရှိရတော့တော်တော်ကိုတူအောင်ဒါဟိုလူတယောက်ရဲ့ဖြည့်စည်းမှုမျိုးနဲ့တတ်နိုင်တဲ့များဖြည့်စည်းနိုင်တဲ့အဆင့်ထိရောက်အောင်လှုပ်ထားနိုင်ကြတယ်လို့ဆိုတယ်အော်ဩဇာဒါမဲ့အဲ့ဒါပါလေအယုတ်ပဲလေဟောအယုတ်လို့တိတဲ့အခါကျတော့အဲ့ဒါနဲ့ပတ်သက်ပြီးတော့ခန်းစ
ตะเกลุตาลุเดียวกุศีมาขาวเป็ดด้วยจะตัวสุบลุเนี่ยมันอะยันตรงลุชอกชาตัวมามาพ่อสุกุศีเถอะอะล่ะโอ้อยุบไปดิมามาพ่อได้มุล่ะตะเกลุตาลุเดียวกุศีมาขาวเป็ดด้วยจะตัวสุบลุเนี่ยมันอะยันตรงลุชอกชาตัวมามาพ่อสุกุศีเถอะอะล่ะโอ้อยุบลุไม่เมียนได้อูดาวจะตะบลุเมียนเนาะตะตะวาลุเมียนเนาะเอริชานาเจกะเลโกอะเซงกะตุ้ยสิจินน่ะหุล่ะอะยุบลุเมียนเนี่ยคำมาขันซะเจกะอะยันป่อบาเลย ตัดดาวลุเทียนเนาะขันธ์จักรอะยังโปว่าเลยแล้วดิเนมาตัดดาวสุดาละปรมัตถะอาภิณาเทียนชามชีดาสมุทิติสสาอาภิณาชีดาเนาะอภิสุราชีดาอมีสุราชีดาตาตมีสุราชีดาเนยยอกจาสุราชีดาสนีมยาสุราชีดาตาริเปโลชิยะอะไรเงยตัวอะไรเดียวเนี่ยเดี๋ยวชัวร์เนาะลีรีจีบีรออะไรที่ว่าปิดเปย์จาอะไรชีดาเอาละปรมัตถะตัวอะไรตัวตัวเบาเดชุเรนีเนี่ย อายุยืนยันเราส่งอายุเรียบร้อยมาตลอดดาวชีเลยเอาละอะไรปกติตัดดาวมีชีวิตสุดาละปรมัตถ์อาภิเษกชามีชีวิตสุดาโอ้ยีเวียเปล่าละแต่มุติเดชะอาภิเษกเราชีดาโอ้กงจีเดกงเงเดถ้าก็อภิถ้าก็มีถ้าก็จีดูชีเดจีดูอาจีดูมีชีวิตอาศัยชีวิตเพียงกงโลปกติตัดดาวสุเรนเนเนเจ้าจ่าสุจ่าละเอาเดี๋ยวหมดละอีกูดีมาดูว่าขณะมาว่าดีท่าโอ้อายุโลตัวเนี่ยสุดาดวงอ่ะ วันนี้เราไปกุนีมาเอาจารอตัดดาวสุดเลยตัวนู้นเนี่ยเมียละกูด่าเจ้าไปดูตัวนู้นโยโลตัวเนี่ยเนาะกินดีแต่ปกติเป็นมันกวนดูเป็นมันตาการก่อนเป็นมันตาหอดีโยกูเลยการก่อจิ้วทาร์เลยปกว่ากวนดูบิสุโรเนี่ยบิสุโรทาร์เลยเนี่ยดีโยกรีบิสุโรทาร์เลยเนี่ยดีโยกสุดาปาร์ดูฮาร์เลยดีว่าขนาดกูเบียวฮาร์เนาะเอาแต่การมาดูนี่ขนาดกูเบียวฮาร์เนาะดีโยกับบิสุโรทาร์เลยดีโยกูรู้เดือดรู้กับบิสุโรเนี่ย กวนดูเบี้ยมันต้องบ่นนะกวนดูเบี้ยมันดีรู้จะดีเลยเนาะดีอยู่กับพระเจ้าพิชิตอะไรเราดีอยู่กับพระเจ้าชกตัวเราเนี่ยสนาเดียกันเลยเนาะมันนั่นดำจิตุเดียมดูชีเลยเนาะดูเช้าเช้าพ่อบอกเมย์รู้ว่าพิชิตรู้จะดูเมตียาเขาดีอยู่กับพระเจ้าลูกดาราดีอยู่พระเจ้าพิชิตอะไรรู้เนาะตุ้มีกงอาสุดว่ามีกงเนี่ยแต่เธอรู้ดาวสุรุยาวะเลยเขาล่ะ อันนั้นสุดท้ายว่าจิตาเบิกุนีมาเราหนามาดูว่าเป็นสิ่งนี้มีชุดเราวันนี้เปลี่ยนเทียนเอาไปเลยอะคุณดีมาตีลาเบิกุนีมาเราพิเศษปริการเนี่ยชุดเราวันนี้จีบีเราเปลี่ยนเลยลูกเส้นสีเทมเองข้างใต้อะไรบ่เนาะตัวอาจารย์จุดตัวเนี่ยก็บีเราเปลี่ยนเลยเอาเด็กลูกเล็กเปลี่ยนจากก่อนเนี่ยตุ้มไม่ได้ถ้าบูรุษเราถ้าเราไม่ได้อู้แล้วดีอยู่กับบูรุษเราถ้าเราดีอยู่กับพระเจ้าชุดเราถ้าเราพระเจ้าชุดเลยเนาะ เมื่อก่อนอาจารย์เดียกูเสียพูดยามเมียกูละอาจารย์เดียกูเสียพูดยาวลงตัวอาจารย์เดียกเนี่ยเด็กว่าเบี้ยวละเอาละอาจารย์เบี้ยวเสียพูดกันเนี่ยพระเจ้าพิเศษสุดเราตุ้มเบี้ยวเลยไหมเนาะที่พิเศษเดียวพระเจ้าพิเศษสุดเราเบี้ยวเลยไหมเนาะอาจารย์เมื่อก่อนกูว่าเลยเว้ยอาจารย์เบี้ยวเสียพูดกันเนี่ยอันนี้ทางอันนี้พิเศษลุ่ยเสียงเสียงเล่นไหนเนี่ยเมื่อก่อนรู้เลยสุดไหนเนี่ยบ่ในยี่ด้าอาจารย์ก็ดันไปมาในยี่ด้าพระอาจารย์ก็ เหตุดมบริษัทดังบูดาเหตุดูเป็นการนิรุสติเดี๋ยวที่การทะเลเรื่องเก่าเนี่ยเนาะในยี่ด้าอาจารย์ก็ดันไปมาที่โยกูงาลูกทาราเลยมโหบูเลยเนาะสุลูดางาบัวยิงงาลูกทารามโหบูโลสุจินะเนาะในยี่ด้าพระอาจารย์พระอาจารย์อักขะเนาะที่โยกูตุลบาลูกทาราเลยมโหบูเลยงาลูกทาราเลยมโหบูตุลบาลูกทาราเลยมโหบูเลยที่เนี่ยมังงาชุดาก้า ปกติตัดดาวอันนี้ก็ยิ่งยนต์นะเนาะเดี๋ยวสักการณ์นี้เสียงเบี้ยวบุรุษเลยเนาะกูเล่าถ้าเราไม่พูดส่วนใหญ่ยังบอกว่ากูเล่าถ้าเรื่องการเดียร์อันนี้เนี่ย
เนาะอะหลุโลပြောကြပြီဆိုတော့ဒါကိုလုတ်ခဲ့တဲ့ကံတရားလို့ဒီလိုသုံးလုံးညတာဟုတ်လားဒီနေရာမှာညှို့နဲ့ငါရဲ့အဓိပ္ပာယ်ကတမျိုးเนาะကောင်းတာကိုငါလုတ်ရင်ငါပဲယောက်ခန်းစားလိမ့်မယ်မကောင်းတာကိုငါလုတ်ရင်ငါပဲဆင်းရလိမ့်မယ်ကောင်းတာကိုငါလုတ်ရင်ငါပဲချမ်းသာလိမ့်မယ်ဆိုတဲ့နေရာမှာညှို့နဲ့ငါကတမျိုးနားလဲဘူးလို့ရတော့လက်ဒီနေရာမှာဒီအရုပ်ကိုအတ္တကဒံငါလုတ်တာမဟုတ်
ตัวเราก็ปวดตัดว่าสุดาก็เทียนชามไม่ชีเดือดเดียวงาสุดาก็เทียนชามไม่ชีเดือดเดียวงาลูกเดือดตัวลูกเดือดลูกลูกมาเปลี่ยวลูกไม่ยากสุดาบาสุดาการว่าลูกจะเดือดยังงาลูกสวยแล้วนาดีกูเย่กันอากูลูกตั้งบ่ได้เลยดีสุวิญญูงาลูกสวยแล้วแต่จากกันอาสุวิญญูจะเรียบรู้สวยแล้วตัวลูกสวยเลยบ่เนาะที่กันอาที่กันอาอาบ้าเว็บเชื่อบ่เนี่ยงาสุดาพินิจอะไรมั่วตัวสุดาพินิจอะไรมั่ว ถ้าจะงาลูกทาร์เรลูกเจ้าลูกไม่ยากเลยลูกทาร์เรลูกเจ้าลูกเลยไม่ยากอู้เลยบ้าจังได้ยิ่งพิลาละลูกบ้าจังได้ยิ่งชุดตัวละลูกเหตุตรงปฏิสัตย์ตั้งบูดาเหตุดูเป็นการนิรุสติเนาะจังเดียวสวยบิดอพิลาละบ้าเดอจังเดียวชุดตัวละได้เลยชุดตัวละบ้าบีเพราะจังเดียวลูกอะไรเรื่องมาตัวจะขาดเลยพิชเชียจังเดียวชุดบิดอพิลาละเนาะ เราพิจารณาจังมาบาลีลูกเมียเด็กอาตมาดูน่าเลยท้าวีดากันเสือดูอาหาราบ่เนาะแต่ยังที่อาตมาสาบิโรเสนาจีจินเดชเนี่ยอาหาราอุเสนาจีเดนเนี่ยแต่เด็กอาตมาลูกจีโนคุ้ยเสียนเนี่ยละซาตาวามิโอทาร์เรอาหาราจักรีบุมีพิวบิโรเสียนเนี่ยละเอร่าอุจังคันบิโรเสียนเนี่ยละเสียนเนี่ยละแล้วลงกันเด็กคนนี้ลาวาสาบิโรบาหมาจีอาสามจีดไปเที่ยวมาเที่ยวกูจีดไปดิบาหมามาเที่ยวกูจีดีเที่ยวมาดีลูกลูมันดีลูกเมียอู หมดละจะเอาเดียวจะเอาพี่นี่ละสุดละอันนั้นเทียนชาเลยบ่เนาะได้ไหมเด็กอาตมาลูกจีนูรู้ว่ากูส่วนหนึ่งกูจะตีนี่เลยลูกที่นี่จ้าได้ที่เบ็ดเอาจีนูเลยตีได้ไหมแต่การที่ตีนั่นนี่ละสุดละงาส่วนหนึ่งงางาจะตีนี่ละลูกที่นี่ละมางางาจะตีนี่ละละอาหารากูจะเอาคำพิโรพี่นี่ละละอาหารากูจะเอาคำพิโรพี่นี่ละพี่ว่าดีมีนี่อะไรเยอะสุวิจิกว่าซะอาหารากับจะเอาเลยละเรื่องสุวิจิลูกพี่ไม่สนับพี่ลูกไม่เอาละ เอาลุยอะไรเนาะแต่ไม่ดีบางสังเกตดียาวยีเลยดีโลนี่ทารีจะมาเยี่ยชีนี่ยาวยีชีนี่ทารีก็รอถ้าไปได้ทารีเช่นนั้นเนี่ยเลยสุดเลยชีนี่ทารีก็รอกันเดียวบ่มาที่ก็จะเอาขันเนี่ยบ่พอเดี๋ยวบอกละกูยังยาวยีกูยุ่ยเชี่ยกันสิเดล่ะวันนี้เดี๋ยวได้ขายอะไรเนาะเส้นทางจีนเนาะกูไม่ใจลูกบ้ามาเปลี่ยนลูกไม่ยากอู้พอเดี๋ยวบอกละที่กูดีว่าที่ยาวยีที่เนี่ยทารีอาเจียบว่า มิได้ดีอาเก่าเนี่ยการเดียวกูชี้ข้างกันไม่ส่วนจีบอยู่ชี้ไม่บ่เนาะดอดาดีสวัสดิ์ลาเรกันเดียวกูชี้ข้างกันไม่ส่วนเนาะยุคสูรีพี่ไม่บ่เอาด่าทำไปดีทำไปจังเดียวบ่มาบุตรทำไปทำไปเด็กอะไรมาดูจีนูดีดีละกูลงกูส่วนลุ้นที่นี่จ้าเนาะที่กันละการส่วนเสียส่วนอุดรส่วนอาหารส่วนตากุ้งมีผิวผิวชิบบ่เนี่ยจ้า เออเจ้ามือช่วยบีบพี่นี่เลยเจ้าช่วยลูกเชียนได้ช่วยตัวเลยเนาะที่อยู่หาเจ้ามือช่วยบีบพี่นี่เลยที่อยู่หาเจ้าช่วยเชื่อตัวเลยลูกเจ้าเลยสิครับเจ็ดเดือนว่าเสียนาเดบุเสียนเดบุไม่รู้ละรู้เด้อแล้วเราอุจินุเจ็ดเดือนว่าพี่ว่าไม่ช่วยเนาะพากูพี่ว่าเนาะปริศนาตัวบัดทีละนะกูพี่ว่าเดี๋ยวเชื่อบ่เพราะปริศนาตัวบัดวิจารณ์เสียดเดียงขาดเดียงขาดเดียงเสียวิญญาณนะตัวก็เนาะเอเจ้ากูเน้นเนี่ยเลย เจ้าจู่ก็เจอเรื่องนี้มาอัลลอฮ์มาซีซัดเด็ดตีจ่าเลยน้าเลวเลยเว้ยยาจีจูซ่าทุกคนรู้อันเดียดีต้นนารอดคู่อะไรวะน้าเลยจริงๆใช่ไหมจูจีจูว่าเลยอัลลอฮ์เดียมาจีมาเลยรู้สุยามเองจริงๆเดี๋ยวดิสโลฟยาจีเลยปริศนาบุปผาดีบินิสุนัชีเนาะเอ็มสโลยีฮะแต่กายดีที่เนี่ยวิสิกิสาบูทุชาเลยกี่ลีตาลูกที่เราต้องเนี่ย เนาะตู้ตีจาวเจ้าผู้อดเวตู้เพชรชาวผู้ดีเพชรชาวผู้ดีมีนิโกซีเนี่ยเมื่อสุดสุดยาลุลีเจเรเนาะเทียนชาวชิบุนีเรียกอยู่นั่นตัววัดยาวบอกว่าตัดตัววัดเทียนีเรียกที่ตั้งกายดีที่เนี่ยอยู่มาตั้งแต่ยามมีมีที่วิสิกิจารีอันนั้นเสียไปเลยกี่ลีตาเดียบเปียวายันตู้เป็นนายมีส่วนเจเนกี่ลีตาเดียบเปียนจะซาดซาเนี่ยก็ลงเจเนเลยเนี่ยชาวชิมเชีย
ဆရာပါဆိုတော့တတ်ပတိမညာရလို့ဘုညာမညာဘုညာရလို့တက္ကရာတိတိနဲ့ဝိသိကိစ္စကိုပယ်ပြီးဆိုရင်ကျန်တဲ့ကိလေသာတွေတော့ကျန်သေးတာမှန်တယ်သို့တော့ဘယ်လောက်ကြာအဲ့ဒီကိလေသာတွေဆက်ပြီးတော့ဖြစ်ခွင့်ရှိမလဲဘယ်လောက်မှမကြာတော့ဘူးနော်ကာမဘုမအနေဆုံးအများဆုံးခုနှစ်ဘဝနေပြီးရင်ဒါအကုန်လုံးဇေယျပြတ်အဲ့တော့တက္ကရာတိတိနဲ့ဝိသိကိစ္စကိုထူးခြားတဲ့ကိလေသာတရားနှစ်ပါးလို့ပြောတာပြ
ตัวตาอะไรไม่เล่าจีบอะไรเปลี่ยวเปลี่ยวเจ้าเราอังชีรอตัวมาเป่าป่วยรอแล้วว่าโดนตาโมฮาร์ดสีดีเลยตัวตาแต่กาดีที่กูรับเป็นนายไม่ใช่ไอ้ที่รู้ว่าโดนตาโมฮาร์ดอ๋ออาพี่รอตัวอีอ๋อเป็นที่ว่าผู้นายดีที่ส่วนใหญ่ไม่ชีรอตัวเป็นที่ว่ายอดดีที่ดีขนาดจะท้าวตัวมาเมาเนี่ยนายเนาะตัวอาอารมณ์ชีรอเอาละแต่ยังตั้งกายดีที่เนี่ยวิสิกิสาบูปาลูกุลูดอกจิ้มมาท้าดีรอ เขามีแต่สกาลีเนี่ยพี่ว่าถ้ากูจิ้มมาท้าเต็มเนาะตัวได้ใครพูดเลยบอกอันนี้เนี่ยได้ใครไม่รู้สโลวาบอยู่แค่เดนามารูบาบริสิรานยาชีเดกูพิโยนี่เดพิเศษอเมริกานยาชีเดแล้วสโลวานามารูบาบริสิรานยาเรียเลยอากูเต็มเนาะบอกว่าแต่ดวงสุรานิชามชีวุตเต็มเต็มขนาดใหญ่สูบุญยิบชินิดาลูกพิโยเวล่ะกูพิโยนี่ดาลูกพิโยดาลู ที่เอเยอร์กูมาลูกทาราเลมบูตูลูกทาราเลมบูอาจารย์กูช่วยพิจารณาอาจารย์ชุดตัวนั้นเองลูกพิจารณาแล้วเช่นเนี่ยสกาลีเนาะที่เอเยอร์กูมาลูกทาราโอ้โหตุ้มยาลูกทาราเลยโอ้โหเลยอาจารย์ยังพิจารณาอาจารย์ชุดตัวนั้นที่เอเยอร์ชุดตัวเลยไหมประเดี๋ยวเราไปคุยมาพิจารณาสกาลีมาตั้งใจก้าวหนึ่งเนาะแล้วเราเชื่อพิจารณาตัวเลยอุ้มมาเลยเนี่ยพิจารณาเนาะ อริยาพิจารณาเรื่องปกุลีฮะอุโมมาว่าผู้บิดาเนี่ยจวนจริงดีแล้วมันตีลูกเรื่องอาสนะจีเขาเดี๋ยวอุโมมาเนี่ยพิจารณาในสุนัขแต่คู่กูก็เท่ๆเว้นๆน่าเลยท่าเลยส่วนตัวอุโมมาเนี่ยเขาเนี่ยมาลู่ลู่ทั่วเลยลู่สูงจริงพอเดี๋ยวว่ามันเลิกอาศัยอาจีเต่าเต่าอุโสเรื่องสุนัขชีเลยแล้วพวกพงศ์ดีเจ้าแล้วพวกพงศ์เนี่ยด้วยเนี่ยอริยาพิจารณาเดี๋ยวเขาเนี่ยลองเขาเนี่ยตุเดียวใจเต็มเลยเลยลองมีอาบาล แต่ดูบาปเยอะลงสุดตัวอันนั้นแต่เนี่ยมีเป้าเดียวก่อนเนาะเปล่าตัวเจ้าเลยสิการเรามาทุกชาติคือว่าตัวน้าเลยตัวเลยครับไปลู่ลู่ที่เอากูไปลู่น้าเลยผมเชื่อว่ามันเลี้ยงสุดเลยนี่แล้วนี่ว่าตัวน้าเลยตัวเลยเนี่ยทุกคนดูอ่ะอมีเลยอุมาเลยลู่ลู่ทั่วเลยเขาเนี่ยทุกคนดูเจ้าไม่สุดเลยจริงอุมาลู่ลู่ทั่วเลยอุมาเนี่ยเจ้าเลยเด็กครับยังเสียงตัวน้าทั่วเลยหรือว่าถ้าปาร์มีดีมีลู่ทุ่นในเนี่ยก่อนเนาะ อันนี้เนี่ยว่าอุจิโนอันนี้อาชีพตัวมาอุมาเนี่ยเจ้าเด็ดเดือดสุดๆแล้วเราตีอันดีสุดๆแล้วเราบอกว่าเดี๋ยวช่วงบุรุษเจ้าบัวเนี่ยยังจีจาร์ได้ปกุลีได้เสียไปดิอุดุดาเจียนเนี่ยปกุลียังจีจาร์เจียนเนี่ยปกุลีโยยิโยยิมีมาได้ดูดิดูดิเอาบุญน้าเลยเอาบุญชาบยาเลยเอาไปสุดแล้วจ้าเจียนเนี่ยปกุลีเสียไปดิเอาละแต่เดี๋ยวเนี่ยเดี๋ยวปาร์มีไม่ดูยามบุบเอาละ อากูดีมาเลยเว้ยวันที่เราไปคุณีมาก็เราหน้ามาดูบาปได้สิ่งนั้นอย่างชั่วร้ายจะทำได้สิ่งนั้นอุมาเปียร์เปียร์ละตีลาไปคุณีมาเราจะเอาจุดตัวกูตัวกูรู้เปียร์ลงสุดมิวสิกอันนี้เป็นเพลงรีบชิลาฮะกูตัวอุมาเปียร์สิ่งนั้นอะไรเนาะกูน้องอากูเล่นน้ำมีเดอ๋ออาจารย์อย่าเรียกว่าเขาเดมอดละเอ๊ะเช้าเอ็นยัดดันบีจังคิดดังเอาดังวิรุหันตีบัตรวิญญาณเต็นสามากันบ้า ปัจจุบันเรื่องสังคมที่มีเหตุสัตว์ตัวใหญ่แต่ส่วนตัวคุณต้องมีวิจารณ์นะทีมยีจีบอกมาป้าบิดาจีบว่าอะไรแต่ส่วนตัวคุณต้องมีวิจารณ์นั่นยีจีบอกมาจับบิดาตัวจีบว่าอะไรป้าบิดาแต่ถ้าพันยองป้าบิดาเรื่องสุดที่เนี่ยปัจจุบันเรื่องสังคมมียีจีเดมาชีเดออซาเดดที่ออซาเดเรียมยศิเนมีมูลเรื่องกิจกรรมห้อง มีจีเรามาชีเนเรอซาเดดเดี๋ยวตีนี้เห็นซะสูดะซีเดดเอริดันนักคู่จะดูไปยังอุเบียสุดนักคู่เนาะมีจีเรามาชีเรอซาเดเยสูดะซีเดเยเอริดันนักคู่ก็ช่วยพิจารณาเอริมิวสิกเลยก็อันยงยงช่วยพิจารณาเป็นยี่ปาวล่ะเอาละ
Hello, berarti juga lewe. Cao dia aku sudah biro, bisa lah lah. Cao dia masih lah nih, cao dah nih, aja ulah bisa doa lo. Hola, dia juga ngalu dia lu jolu mian lu, tulu dia lu jolu mianu. Soalnya waktu pengen ikut, bisa lu dia lu jom lo. Bisa lu dah lo, lu jom eh, mih mesin, lu jom lo. Jadi musik dia kan, no, jadi dia masih dia orang ada ya sudah si dia yang dia tuh biro bisa doa lah beli. Tapi bisa lu dia lu jolu mianu. Dalam ada kali ujian asin naji ni, tapi awak dia hari tu, pandi tu cuma jualan, pandi tu jalan, tu kita ngah beli aku mian pandi dah tu, cawang dia aku dah ni lojalan, no, adi cawang si lo tu tu bisa doa lah, tu kita ngah, ada mula, no, betul dia jin si yang bersuap pandi pandi ni, no, bersuap pandi ni mau, ada mula, sena no, tapi yang ngah lo dia sudah mesiu, tu lo dia sudah mesiu, siapa cawang si yang si lah lah be. Adi bisnesnya cawang dia ada wen awang cah ni ni solusi. Adi jodoh dia tu ha, pelak mana? Ada mana? Aku sebab sih mew mew di tuan dia ni sudah pukul ni. Oh pandi dah lah. Cawang dia aku kulu jenis jodoh dia tu pelak bodoh. Cawang dia aku, nanti tu cah ni nala sudah lewo senada pulu lewo. Ada mana? Tuh tu tahun ni dia bisnes dia kan. Tambah walau gaji dia mah tu tu siwi dah ni dia kira kan. Eri dah tu bawa aku berzuh pandi dah, berzuh apa pandi naya? Oh, dah mula. Ada kak aku nunggu dua jam jauh sesiap bilap sini deh, tu bawa dia hari ber. Nale macam mana? Dah tu bawa amiu amiu aku, luri aku dah lah, miji tu, luri dia ni ya, pemain dia kan dia bilap balu ada, tau juga lah beri. Oh, dah mula. Dah tu dua jam jauh sesiap bilap sini deh, tu bawa dia. Dah jauh sini lebih dah mahu tu orang tu, mana miri? Megong ye abshiu, nenek nale bulu deh, no? Tiu juga bulu dah dah, do? Tiu juga bajang sila dah, do? Tiu juga bajang cuka dah, do? Long kau ni megong mana? Tadi tiu juga ngalem lu bu, deh tiu juga dunia lu dah dah mau bu, deh tiu juga cang dia jang sila, cang dia mesti cuka bisulah deh tiu deh, cuka dah be deh. Ubama muzi ha, muzi deh masih deh, oza deh ye sudah si deh ini, bau mide kama, abian sudah bau lah terlum juba, kan? Biar ubama kau mula, kau mula. Ibu kena sahaja dunia sahaja ajaran ini hidup beri sahaja mudah hidup dengan hidup sendiri. Eri luar, eri luar sudah sesuatu. Music, music, ozat ini sudah sihir ini bawa ini bawa lah tu dulu sudah, no? Eri luar sudah, eri luar. Kena sahori kena ngapa dadu sahaja terbawa dia ajaran sahaja sahaja ajaran ajaran dia coba, ajaran coba coba juga tu. Jadi nana dia aku sih, no? Eri tiada, ha, pada tu. Hidup beri sahaja mula. Cao dia aku suai biro, silat dia. Hidup benga di dalam ceri. Cao dia cuka ni terus leh, cuhari. Ado, ngaji aswang sudah wajone. Ngaji sudah gue masih usure. Tawa dia tetep ye. Cao jua sesa biro, sih poni dia tawa dia ni. Kalau dzan dzan ni, jadi ni ni nale. Oh, jua aduk jauh malu la, lori. Ada ujian ubi dah bantu orang lori dah. Tila, tiri, begini mah. Mana meyu, si lai dek, si bono. Jadi mah mana galai, oh dik begini mah leh ngaku tiba bi, sudah si macam dah si biar di nane, tau kau tuari lu sulai. Tawa ujian lo, ujian dah begini tau dah ye, tila begini tau dah nampu bo. Ti tau dah naku go, ujian lo bilau ni ane sini tau tak jiam leh solusi ye. Ujian dah begini mah ga, kau kena ya jangan go, nama bu. Nama rupa beri siran yang gua cikar tapi lo sembiara, ada mula. Nah, kita doa gua berjuluk darah lo. Nah, kita doa bajang sini darah, kita doa bajang cuka darah, kita doa sudah amigo cikar biro, kita doa sudah tu ke tenjam siu. Tetapi yang kala dia lo ya subuh nyalap sini, tengah ya seibang dia sumbi tua lo, jatuh sudah nama sila belo. Di kala aku iya lepas, si ibu nyawa sumi dekah. Dan ia pun asyuhui ngaku pau sumi lo, apa itu halo? Tada wasure nama tu tu jalan, tembok tarik. Tergerak ngat tada wasura mesiu, karena kabar asyir. Hala, ada lo tua umat baby lo, doka web si baby lo, doka web show ni lah, doka mada pada cakap si ni lah, doka mada pada cakap show gak lah, mesiu lo daga. Kunci dapat kuni map jauh dari segaya ni show, no? Tapi lah kuni map jauh belum milo. Di yoga berjuluk darah lo, di yoga banyak sila darah lo, di yoga banyak cuka darah lo.
ดีอยู่กูงาแล้วมันลงบ่าวแต่ดีอยู่กูทุกอย่างลูกทาได้แล้วมะฮอเจ้าเตียก็ช่วยเปลี่ยนดีอยู่ขึ้นละได้เจ้าเตียชุบดอกดีอยู่ชุบตัวได้อุบมามีอยู่สิฮะมีดีก็ซะแต่เนี่ยสุดะสีเนี่ยตุ้ยได้กระมาเป็นปอกละดูมีแล้วคันดาสุดะเตียรีแท้สุดะเตียรีอาเจตนะสุดะเตียรีฮะเจ้าก็ช่วยไปแล้วผิดบ่ล่ะเจ้าชุบดาเนี่ยตรุเลยชุบดอกตัวได้โหลดีโลชินเปียเอาล่ะตะอย่างนี้ลูกพี่ตะบ้องตะบ้องลูก อากูมีมีขนาดมาที่ชอบชิบอนี่เนี่ยตบาวาเดียรี่ผมมาพิจารณาได้นั่นเดลเซตตีตีเนี่ยจูบายเอ็มเชนตัดดีตามาตัดดีกูทุเรียนยาเลยสุดละเอริตมีมันเนี่ยกูชอบด้วยทุเรียนยาละเดลเซตตัดดีถ้าอันนี้เจ้าเอ็มเชนโอ้บอกกูตัดดอกมาสุดละชาลุ่มตุยว่าละเบจิมามาบอกกูตัดดอกมาสุดละไม่ตุยยามาละตบาวาเดียรี่กูนั่นเนี่ยตุยยาละว่าละลุตีมาละเนี่ยกูละตีละเนี่ยโน้ตัดดีถ้าอันนี้ลุชีนามาดูบับดีสีรันยาเช่นต่างนามาเอาละ ก็ตัดดอกมาตัวมันตุยยาบาละกูนู้นหาตัวว่าเดียร์ดีจีบาละพอจะสิ้นเดือนปีแล้วอันนี้ตัวว่าเดียร์เนี่ยเป็นพันเซนทารุปเชิดอะไรมาเขาจะเอาไม่เชิดอะไรมาเขากูเนียมเนี่ยสีสีเนี่ยกูตัดดีสีเนี่ยเชื่อใจเจ้าชีลุปเชิดอะไรปีโรเลยที่รู้ไว้จะเอาเปียตัวอะไรตัวเบ้เชื่อใจเจ้าชีลุปเชิดอะไรสุดาบุเลยเว้กูยังเลือดดุยเนียมเนี่ยสีเนี่ยกูต้องตีนันเนียนอะไรกูละเนียนอะไรเนาะตัดดีละท้าเลยสุดสีเอาละแต่จำตัดดีท้าเจ้าเนี่ย ที่ที่ดีเนี่ยเนี่ยวิญญาณจูบัญญาเนี่ยบอกอากูพิจารณาดีกว่าบาลีเรื่องนี้เนาะดูยิ่งจวนตัวสบดีอาอีสัยเอาพิจารณาเลยนะแต่ที่สบดีอาอีบ้านสัยเอาบอกเด็กที่บูชาเราบาลองตรีท้าพิจารณาเราอะพิจารณาเราจะอะไรได้เนี่ยเราชอบยินดีด้วยเราไม่เข้ากูเนาะแต่ที่บูชาเราอยากยึดท้าบูเราไม่พิจารณาพิจารณาโอ้โหแต่ดวงมือบูแต่ว่าวันที่อาดีเบลูพิจารณาเลยพิจารณาเลยด่าเลยว่าจะอะไรว่าจะอะไรด่าเลยเนี่ยเนาะที่ที่ดีเนี่ยนี่ยากอะไรไม่รู
Alu mau hau no, dah kat atau aku dah cium eh, lanjang tebo ada. Tuto di ni yang aku degi ya aku ada, palu amaru. Dah aku be ayu sai biro, dri ta biro, palu amaru. Sisi dia aku dore, Susan dia aku dore, dri ta biro, titi ni ya, coba dia aku dore. Tama dulu apa le, sudah apsi mangu, titi caca siapa ni ma, ada mula. Ini luja dari apsi mata le, kubainya lu suyama no. Dah jumpa dah bang tu bang tu. No atuk ni jadi di lomang sih ha di lo tinggal ni gua si posisi dia sudah di gua lepas sesepiro tuh ni gua dari gua ni gua jauh jauh jalan, no. Lalu jangan minyak lo sunya tu lepas tenari si tuan, no. Dan ni lepas ujungu jawa omah sudah nenek lo show omah ya, mehola. Tajam bida bantu doa lo di apa mada sudah beti dia lagi entah biro bukan nama tiap si boni dia terbawa dia di gua si dan si day. No dari entah biro ni jen lo sudah dari betan dia di tenane anji. Jauza atau yang sih, nak tidur ni yang dulu itu, senjat ni ni mama jahbi lah, nausung meja punya aku, tak jahbi lah. Di bawah sana aku ni mau cium ni ni dia, tu dah awal ni cipta bazi, lupa jenuh sana piu piu di kene, kilo atau, dana tila temari punya aku tu kamu susu tu ya, suan tadi jam, jadi biro tu di meja punya meja di bawah, ni meja tu cium ni mau cium ya sih, kong doku pada na angsu cium ya kong ya tadi.